హాయ్ ఫ్రెండ్స్, మన శరీరం పర్యావరణం వల్ల ప్రభావితం అవుతుందన్న సంగతి మనందరికీ తెలిసిందే. కానీ దానిలోనూ ఎయిర్ పొల్యూషన్ అనేది చాలా ప్రమాదకరమైంది. దానివల్ల శ్వాసకోశ సమస్యలు వస్తుంది, ఊపిరి ఆడనివ్వదు, గొంతులో ఏదో అడ్డుపడుతున్న ఫీలింగ్ కూడా ఉంటుంది. ఇంకా గాలి కాలుష్యం వల్ల జలుబు, దగ్గు, కఫం ఇలా ఎన్నో సమస్యలు వస్తాయి. వీటికి ఇంట్లోనే ఉంటూ చక్కటి చిట్కాలు పాటించడం ద్వారా చెక్ పెట్టవచ్చు. అవేంటో తెలుసుకుందాం. తులసి. తులసి మొక్క ఆకులు, పూలు అన్ని ఔషధ గుణాలతో నిండి ఉంటాయి. రోజు 2 తులసి ఆకులు తినేయండి, అంతే. ఎయిర్ పొల్యూషన్ సమస్య నుంచి మీరు చాలా వరకు బయటపడవచ్చు. ఆకుల్ని కడిగి శుభ్రం చేసుకొని తినటం చాలా మంచిది. బెల్లం. మీ చుట్టూ దుమ్ము, ధూళి, పొగ లాంటివి ఎక్కువగా ఉంటే భోజనం తర్వాత కొద్దిగా బెల్లం ముక్కను తినండి. ఇది మీ బ్లడ్ను క్లీన్ చేస్తుంది, అలాగే ఎయిర్ పొల్యూషన్తో వచ్చే అనారోగ్య సమస్యలను కూడా చెక్ పెడుతుంది. వెల్లుల్లి. దగ్గు మరీ ఎక్కువగా ఇబ్బంది పెడుతున్నట్లయితే మీరు వెల్లుల్లి తప్పకుండా తినాలి. ఓ టేబుల్ స్పూన్ వెన్నెలో వెల్లుల్లి రెబ్బల్ని పచ్చడి చేసిన ముద్దని కలపండి. దాన్ని తినేయండి. చేదుగా అనిపించినా తినేయండి. ఆ తర్వాత అరగంట పాటు నీరు తాగొద్దు. ఇలా రోజూ చేస్తే గొంతులో గరగర మాయం. బ్లాక్ పెప్పర్, నల్ల మిరియాలు. మీకు గొంతులో కఫం ఉంటే, గొంతులో ఏదో అడ్డుగా ఉన్నట్లు అనిపిస్తే, లేదా మాటి మాటికి మీరు గొంతు సరిచేసుకుంటూ ఉన్నట్లయితే అప్పుడు మీరు మిరియాలు తేనెను తీసుకోవాలి. 1 స్పూన్ తేనెలో 1/2 టీ స్పూన్ మిరియాల పొడిని కలిపి తాగేయండి. ఆ తర్వాత చూడండి మీకు ఎంత రిలీఫ్గా ఉంటుందో. అల్లం. పొడి దగ్గు వస్తూ అలాగే మీకు కఫం కూడా ఉన్నట్లయితే తేనెలో మిరియాల పొడితో పాటు అల్లం కూడా కలిపి తీసుకోండి. ఇక చూడండి ఇది మీ గొంతును ఎలా సరిచేస్తుందో. ఇలా కొన్ని చిట్కాలను పాటించడం ద్వారా ఎలాంటి ఇబ్బంది లేకుండా త్వరగా దగ్గు సమస్యల నుంచి ఉపశమనం పొందవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.